대표로 뽑아주세요. 네, 뽑아주세요. 네, 박정준 우리 심야양구 지사장님. 자, 이 선물은요 컴패션 밴드 2집 앨범 3개를 나눠드리고요. 그 다음에 컴패션 서정인 대표님의 저서 고맙다는 책을 드리도록 하겠습니다. 가장 먼저 컴패션 2집 당첨되신 분은요. 네, 2층 C열의 11번입니다. 자, 빈자리가 있어서 혹시 다시 뽑아낼 수도 있는데요. 계시면 손을 들어주시고. 축하드립니다. 축하드립니다. 네, 이따가 대표 카운터라고 할 뻔했다. 데스크에 가서 번호를 말씀해 주시면 선물을 드리도록 하겠습니다. 네, 자꾸 저희 식당 주인님 보니까 카운터라고 그러세요. 자, 한 번씩 돌려서. 1층이고요. 1층 나왔습니다. J열. J열 어디죠? J열이 어디죠? 저쪽이 J열이래요. 저쪽 J. 네. 한 자리입니다. 한 자리 있어요. 처음부터 땡. 자, 1번에서 5번 사이에 있어요. 아니, 죄송해요. 뭐야? 죄송해요. 6번이에요. 자, 6번 있으세요? 1층 J열 6번. 저기 손 드셨네요. 네, 축하드립니다. 네, 감사합니다. 축하드립니다. 그럼 마지막으로 제가 잘 섞어서. 자, 몇 층이죠? 1층 D열 17번. 1층 D열 17번. 와, 축하드립니다. 스페셜 티를 보여드립니다. 이 티도 여러분 파는 거거든요. 네, 도네이션 상품이니까요. 네, 많이 사주시면 감사하겠습니다. 그리고 우리 장민호 씨, 네, 이거 뽑아주시고요. 네. 자, 이번에는 서정인 대표님의 고맙다 책을 드리도록 하겠습니다. 2층에 A, B, C, D, 2열에 34번. 자, 계신가요? A, B, C, D, 2. 없습니다. 다시. 없어요? 자, 다시 한번 기회가 있거든요. 가만히 있자. 자, 노래하면서 트로트 노래하면서 뽑아주세요. 2층에 A열에 17번. 2층 A열에 17번. 없어요. 자, 없어요. 바로 나올 때까지 하고 돌려주세요. 자, 음악이 너무 찾아서 그래. 좀 신나는 트로트로 신나는 걸로 해주세요. 1층 한번 미럼 1층에 K열. 1층 K열. 1층 K열. K열 어디에요? 1층 K열. 오케이, 네. K열에 이번에 10번 때요. 10번 때. 17번. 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 있습니다. 네. 네, 축하드립니다. 축하드립니다. 그리고 우리 먹방 맡고 있는 이프로는 양 뽑아주시고요. 네. 자, 잘 뽑아주세요. 두 분 남으셨죠? 네. 큰 소리로. 1층 L열. 1층. L열 33번이요. 1층 L열 33번 계신가요? 축하드립니다. 네. 그리고 마지막으로 여자친구 잃었으니까 열심히 사는 뜻으로 여자친구도 잘 만나길 바라겠습니다. 네. 그리고 리얼리티 같은 건 하지 마세요. 네. 진짜 여친이랑. 알겠습니다. 네. 2층. 자, 2층 A열 없어. 5번 있을까요? 없습니다. 자, 1층 Q열 11번 있나요? 여기 계시네요. 네, 축하드립니다. 꼭 안내드리는 가져가지고 선물을 받아가시면 감사하겠습니다. 자, 여러분 저희가 준비한 시간은 여기까지고요. 저희 마지막 노래를 이제 들려드릴 텐데